你一点也不理睬我。莫非求你的人太多了，你忘了那天我与王妃在此盟誓的呀？潘王爷，潘王爷，潘王爷，潘王爷！求你查一查吧，查明白了，请为民海伸一伸，快快报答王魁。怎么，你也不理睬我？那天我与王魁在此盟誓，不是你为小魁哥哥做的见证吗？啊，小魁哥哥，小魁哥哥，小魁哥哥！你记得吗？那天我与王魁在此盟誓的呀。怎么，你也不理睬我？你们大家都不理睬我。啊，我明白了，如今的王魁比不得以前，他中了状元，是天子的门生。于是宰相的女婿，你们是怕他不敢杀他，怕他不敢杀他。怕他不敢杀他，怕他不敢杀他，怕他不敢杀他。你们都看不起我，看不起我敫桂英，一无贤二无智，是个烟花女子。我该受人家欺负，你妈。看看自己做奸。我就是死了，也要给那王